远一点嘛。灵儿你去那边找，云烟我在这厢行。 小姐，你好歹也是金苑节度使千金，哪有这样最暖人的？ 你呀，李商隐啊，李义山，你可知道云烟我啊？爱你是张三英真，深闺暗结缠绵情，诗中早已成交旧，更盼相逢是知音。明知你心可尽是真的意，云烟我难以相思攀亲近。好容易待到今日琼林宴，避开众人是相亲。心为忐忑生气道，但愿你心是我心。岂有蛟龙走涉水，更无莺声又高秋。众人见醉。我独醒。色烟香梦回光。寂寞苍穹想谁知？ 窈窕碧海渔船卷。 船卷？何妨船卷江陵，请来一会。哎呀呀呀呀呀，是我恍惚了。恍惚梦去云天还。 玉兔千年迎客来。 玉田山上桂花酒。 云莲似可为君开，为君开。 哎呀呀呀呀呀，对得好，对得快呀！喂，姑娘莫算，有缘相会，齐来一见，齐来一见呐！ 云墨屏风烛影深，长河渐落晓行人。长河莺飞透林桠，碧海青天夜夜心，夜夜心。公子。 小姐。 长河透薄林桠，纵使长守碧海，也难免青天之心。 小姐美丽聪慧，若见青天之心，可见深闺寂寞呀。 一句话， 一句话， 两心痛，何须千言， 何须千言诉心中。他知我长望青天寂寞中。 他知我了度时光在闺中。 他知我诗情深醉心的梦。 他知我诗伴韶华常吟 痛，为何常盼有人懂？ 深闺只将他诗章诵， 今日梦想梦。他是我梦的牵引压船舟。 他哪知我山在长江他在中。 情追追， 心喷喷， 华女穷， 脸色红， 故作真情望长空。 他为何深情望船张牙作龙？ 欢喜。小姐，小姐，喂，我家云燕小姐可是长安城里有名的才女，错过了，你就后悔一辈子吧。 云燕，云中之燕。身无彩凤双飞翼，心有灵犀一点通。 哈哈，原来你躲在这里为心上人嘛。公子，追是不追？ 追，追，追！ 云燕，云燕我儿，云燕我儿。 李商隐见过大人。 李商隐，李义商。 大人，商隐仰慕令爱，才情聪慧，心愿与他。 哦，方才是你和我女儿云燕在一起。 我与小姐心有灵犀，情投意合。 你想娶我女儿？ 求大人应允。 你可知道老夫是什么人吗？ 看大人装束，定是朝廷虎将。 老夫就是泾原节度使王茂元。 王茂元？李相，理当是干将。 是啊，你的师兄林无道是欲当女相之官才。李商隐，你不会不明白吧？朝堂上女相李相分两派，私自兵探过王来，两党争斗历年久，生死搏杀在来。老夫我跟随李相十数载，林无道是女相亲信官将才，两家若要结亲，是非天地倒过来。莫说老夫不应允，你师兄他定会丢掉你脑袋。 哦，大人，大人。 义山。头，这婚姻分明为几场。言辞未落一条，劝你30岁王府归理想，既是女儿在心啊。一段又当一边忙。闻听云烟鬓微葱，过目得金龟重重，月夜来访。大人。 李商隐，李义山，到底把你请来了。来来来，快快请坐，快快请坐。 大人，云烟小姐她…… 灵儿，你去告诉小姐，我与义山有事商议，让她稍待。 是。 大人，小姐的病不要紧吧？ 你不来，她就病；你一来呀，她就好了。 哦。 义山呐，拿着杏林莫怪老夫话重，本当断了小女此念，怎奈小女她，老夫实是无奈，想请你来问几句话。 大人，有话请讲。 好。老夫一生征战沙场，唯与小女云烟相依为命。不料她为了你，竟然绝食3天，老夫不忍见她丧命，只好劳起这面皮来问你，她愿为你九死不悔，你可愿为她一死而不悔？哎，义山不必为难，你只要明白告诉她，莫要自作多情。 哦，不。 那你就明白告诉她，愿意娶她为妻。哎，此事不可含糊，要么娶，要么断，不然你可要害死小女了。 大人，小姐若有好歹，商隐岂能安生？ 好，义山真是有情有义。来，坐下来谈，坐下来谈，请。义山呐，老夫知道你因游荡羁绊，所以难决。不如这样吧，你就搬到我的府中来住，看他们能奈何老夫。 大人，商隐不愿深陷两党之争。 是否深陷，岂能由得你我？老夫本是一介武夫，只因曾是李宰相的门生，就算是李党中人了。 大人明鉴，商隐深得令狐楚大人教养10载，实难置身度外呀。 老夫明白，你也应该明白。只要你娶了小女，你就是背叛牛党。从今以后，你要和令狐府一家断绝一切往来。 这，他这话。无故记我难饮难求痛无辞。想双英寄情寄梦全在此，所求所盼未知尽，有缘邂逅云烟女，一见倾心难自止。三天来为他夜夜费精神，为他苦苦魂梦驰，为他痴痴凝闭目，为他久久心相思，怎奈身困兰心中，我岂能辜负师兄悲切恩师。大人，双英虽然钟情小姐，但不能做背恩弃义之人。 你是说？ 双英惭愧，请转告小姐，千金易求，知音难觅。双英与她是有情无缘，唯碧海青天，朝朝暮暮，终身守望。告辞。 义山，义山。纵使无缘，但得有情，云烟此生足矣。深谢了。 云烟，云烟。 义山，云烟尚有一求，还望义山答应。义山啊。两当之争无情，生死留你难抗拒。欲求生，身不由己，了无趣。欲求死，难舍故国老爹爹。云烟我不求姻缘，但求死，生死告你莫忘几人行临别，盼死去时我尚未去，从今一生愿我在你尸葬里。心底有话强自抑，深恐热泪常转。去。彩凤终于双飞燕，翩跹之间离思意。 双英自愧配不上你，京城中佳丽情可曾归去。 纵然此生是黄土，我坟头不葬白灰，只葬李。 娘天来了到心底，此情难让更难去。叹双英家境穷困无灶房，靠卖是奉养老母与兄弟。幸遇恩师令我聪，十载寿年完整银两助生计。卑微是恩，从此生报答未有一字笔，一支笔，王真是在冰岛里，一支笔，岂愿与人去东西，一支笔，无奈偏教弄船，一支笔，逃不出银砖一个当真的。云烟啊，双英此生难有几，高情厚义我深深记，从此后青天碧海长守望，万里风涛见灵犀。纵然是一寸相思一寸灰，寸寸心灰飘荡自觉飞想你。 好你个李义山！云烟我儿不必伤心，他既然怀疑实情，你就释怀吧。 爹爹。 儿啊，从今以后你若愿嫁，爹爹替你找个好人家；你若不愿嫁，爹爹我…… 女儿愿嫁。你说今日娶，女儿今日嫁；你说明日娶，女儿明日嫁；你说终身不娶，女儿终身不嫁。 公子，公子，公子，令狐大人命我来接你回府。 怎么？ 你快走吧。 令狐道也知道你到我这里来？ 哎呀，妻子知道公子要来，令狐大人不准，公子就悄悄逃出来啦。 哎呀，义山，你快走吧。 来人！ 有。 这个混账东西，竟敢上门戏弄我的女儿，将他乱棍打出门去。 是。 爹爹。 与我打！与我打！与我打！ 哎呦！打死你！打死你！打死你！啊！阿弥陀！ 爹爹，你怎么可以这样诬陷义山啊？ 啊，我若不诬陷他，牛党就要诬陷他了。 爹爹。 看在他是你的心上人，老夫才出此下策。今日一打，撇清关系，牛党也就不会怪罪于他了。好，如今李相被逼，李党已败，当今之局，立即根除李党余孽，我牛党方能全盘掌控朝政。 那牛相的意思呢？ 第一个要整肃的，就是掌有兵权的王茂元。 不错，夺下兵权，方保无虞，只是…… 牛相与我已有计议，你只需做好准备，一旦请下圣旨。 啊，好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 。 父亲啊，父亲，儿子为你守孝3载，如今孝之已满，儿子定要做些惊天动地的大事，方不负你的教养之恩呐。须见你三文兵，谋张偏。怎知他七窍心中少一窍，酸无数美少冤情，还须动之以情，晓之以理，兄弟义士，光宗耀祖把功立。 你说，你说，来来来，为兄已命人备好酒宴，一为你金榜高中，二为你要王府这棍棒之金呐。坐下，坐下，坐下。 师兄笑坏了。啊， 不说那些晦气事了，为兄告诉你一件天大的喜事。蒙女相器重，上奏新王，荐我入阁为相。 当真？ 你我兄弟终于可以大展宏图了。 好啊，商英早就看不惯，朝廷纷争，官场黑暗，举国沉迷，百姓受难。 其根源就是两党相争，唯有自己立党，朝廷方能专制于国计民生。 新王之政，朝廷一新，百姓有望了。 好兄弟，你来看。 兄为你得志新金榜，春夏秋冬皆配当，出入官场从你表，兄要你断出金龟呀。君笑。 谢兄长。 这一方梅花端砚金宫殿，领悟时代传家宝，张州高手配珍品，定能够时时见识必是当。这是当，谁让迢迢我去唱，供你写就西里文。 扳倒王茂元， 我入阁，你入朝，泉下老夫也欢笑。 扳倒王茂元？ 王茂元手无重兵，若能将他扳倒，我们便可高枕无忧。 王茂元藐视朝廷，结党营私，利用女儿之实，引诱李商隐申言前往。哎呀，师兄，这话不对呀！ 怎么不对？你去王府是不是为了娶他女儿？ 这， 他要你娶他女儿，就是要你背叛女党。你且往下念。 李商隐忠心朝廷，坚决不从，今朝脱党。令狐闻讯，派人解救，棍棒之下，性命有难。这是从何说起呀？你是不是就是娶她女儿，所以她才打你？如今新王恩宠女婿，重用女当，她打你，就是打女当脸面，就是藐视朝廷，无视圣上，图谋背逆，抗命新王。 哎呀，师兄，这话可是杀头之罪呀！ 你希望李当死灰复燃？不，你希望当真继续扰乱朝政？这两党相争，历来血腥，妇人之仁，真是可惜。你我必须趁李当颓败之际，痛下杀手，亲自行办，以报朝廷长治久安呐！ 师兄， 为兄，这也是为你好。你如此上奏，就是新朝忠臣，以后前程不可估量呐。 禀大人，女相府来人，在客厅恭候。 你说，父亲临终遗命，要我题献于你，这奏章可是为兄给你的极好机会，你千万不要轻弃呀！ 一番话是来的，真得我慌慌慌慌，愣愣怔怔，战战兢兢。心痛当真烈年久啊，真全得力，全不顾百姓死与生。理当谁能从此办，朝政一统当安定。本是新人会先去，为什么落笔时时从天计？这奏章分明是捕风捉影，李商隐岂能做这颠倒黑白朝议人啊？想起师兄话一声，这奏章惊喜我前程，原谅此个金毛里，为的是做官能将叔子身。先知王府必穿透。商英我就算丧我离间情，身为长子承门庭。那一年，梅氏云到风行亭，恩师救我回府门。从此后，商英有父有兄，实在教养倍温馨。你知我表是李义商，我纵当九死也难还情。 你说话，哎呀，不好！ 白日两字是刀剑扎着伤我，实在是。此人大是天理法不容情，只三出这我们鲜血溅死无恨，李商英啊，李义商。你岂能妄将人命做儿戏，先则无言问明明天心。明明天心。 谁将五斗米，你还不唱风？ 你说，待我奏章可曾写好？ 商英无能，辜负师兄了。 你怎样为兄设法？ 商英不能昧着天良。 看来王茂元那一顿棍棒，倒真是为你假戏真做。 假戏真做？ 你以为一顿棍棒就能遮人耳目？你以为他将你打出府去，女道就会信任于你？有人举报，王茂元绑打李商隐，实为掩盖李商隐背叛女党之真相。你说，你说是弹劾王茂元的奏章，这举报并不攻自破。你若不信，为兄如何为你撇清关系？女党岂肯信任于你？朝廷又怎会重用于你呀？身无彩凤双飞燕，心有灵犀一点通啊。 义山。义山，义山，义山，义山。 我这是在人间，还是在黄泉呐？ 这是你我相见的杏花林。 哦，杏花林哦！云烟啊！奈何桥，总以为自抱襟怀自骄傲，儿女情轻似杨柳梢。想不到经风经雨只有貌，扎心扎肺痛难抛。故地重逢天可怜，好叫我土情终藏在今宵。你真情真意我知晓。我苦思苦想苦思量，你山啊，云烟青娘访故照，虽无情，奔波沙场行孝道。3年前未见得你，死已捐，从此后尘，你缱绻暮暮朝朝。明知天地阻隔远，却惜杏林两心交。更今你从师恩知还报，笔下珍藏品格高。从今青云有路你尽管上，莫为情缘添烦恼。嫁娶何必太宽松。云烟我一生愿为你守寂寥。深深情意难回报，来年剪影到昆朝，不须当真言当真，愿守正道难正道。想挽狂澜力不能，荣辱名利皆了靠，恨不能，恨不能。恨双赢不能破金牢，辜负你真情一片，我愧恨难消。娇，无计可将她安慰。强似欢颜但别调。义山，你快来看呐！你看呐，引我送行千里遥，是玉环桥架渡桥。 蓦地望见天辽阔，但见一轮月皎皎。 清风动，轻云袅，相伴相随四壁高。 风追云，云相月，霎时心向天际飘。 月窈窕窕窈，月登天际何处照？ 观见云烟双飞翼，乘风直上九云霄，九云霄。作一方前尘不算小事哉。 谁知世外桃源浑寿朝。 我自豪，你吟唱。 我吟唱，你自豪。 你吟我谢， 我谢你吟。 相伴相随， 不离不弃。 直到那苍山转天地，生生世世情不老，情不老。 小姐，啊，小姐，小姐，灵儿，府中出大事了。 出了什么大事？ 皇帝传下圣旨，册封王府，老爷与阖府亲眷皆被当成死牢。 爹爹， 小姐， 老爷他因何获罪？ 灵儿躲在花园哭泣，听报说老爷藐视朝廷，结党营私，抗命身亡。 这怎么可能啊？ 说是李商隐举报。 师兄，你要害死商隐了。 你，灵儿，回府。 不能回府。云烟，你快带着灵儿走，走得越远越好。 你要我抛下爹爹不管吗？ 如今回去死路一条。 云烟决不偷生。 云烟，云烟，云烟，云烟。 天哪！ 商隐有心遵命，无力回天，无力回天呐！那日离乡被逼，女当为之一计。要商隐拟献弹劾奏章，若是扳倒王茂元，商隐便可入朝为官。王茂元棒打商英，是当牛党黎民，是违抗明兴王。而岳胜棒打商英，是为掩盖商英背叛牛党之真相，不写奏章，不能洗清关系。商英糊涂，为什么嘴闭两张翻云覆雨，人心一颗真情全无？商英是人，攀附权贵，向往仕途。商英有心，是非能辨，天良尚存。想不到商英拒写奏章，王府依然受害，冤案照样酿成。都怪商英，李府数天，日夜混沌，未能惊醒，及时报信。天哪！冷兵必然屈死，冷人人也困顿，冷心，难道李商英连自己的心都要人人指责，人人掠夺，人人诬陷，人人践踏吗？他来我去嘛，痛来讲。我撕心裂肺更煎熬。知青蒙难谁拯救？啊，府中生死攸关。命不掉。当真无端设陷阱，淹死你30圈套，云烟尽随爹爹去。真诚心来他为我将前程靠。 你是保重。云烟，你一定要回府么？ 一定要回。 好，商英随你一起回府。 你说什么？ 云烟在，商英去；云烟不在，商英等待。云烟若肯临御，商英终身不娶。 你说。 相见时难别亦难，东风无力百花残。乘船到死丝方尽，蜡炬成。泪似灌。 春蚕到死丝方尽，蜡炬成灰泪始干。李商隐啊，李商隐，你且记住，今日王府遭灾，云烟府难。来日你若入朝为官，定要为王府理清冤枉。你若自暴自弃，今生今世，云烟与你永不相见。 云烟， 你若追随，云烟立刻就死。 云烟。金少英女儿参见宰相大人。 来来来，看我这本月记，可是你的发现呐？ 美哉美哉，这是大人为婉娇他们吟唱李义山的东西。 别说当今才子，我最喜爱的正是义山之子。他遣词凄美，意蕴含蓄，叫人萦怀不已呀。 大人还是不肯赏给他。 文人才子奇奥难寻呐。王茂元一案可曾办妥？ 这事还真奇了。深夜抓捕王茂元，到明晚见归案。夺去他女儿王云烟，急得在下团团转。正当张贴追捕令，他竟然府衙击鼓来喊冤，即刻送入死牢中，叫他们合家去团圆。但等圣旨斩立决，女当从此看衰。 倒是一个烈性女子。 大人，朝廷变幻无常，此事宜速决。 边关来报，离乡被逼，节度使刘桢以此为由起兵叛乱。 那牛相的意思呢？ 朝廷少有善政武将，唯王茂元。 哎，大人，千万慎重，不可放虎归山呐！ 唉，事出无奈，牛相与我一上奏身亡。 禀大人，李公子求见。 哦，我有要事，请他稍待。 是。 大人，想他两边道的人，才华再好，也不能重用。 守土需武将，掌政需笔官。 哼，王茂元一案，没他这管笔，还不是照办不误啊？ 王茂元势在必得。我让他写奏章，是为探他心志。他若肯从，我们兄弟联手，好似朋友商议，所向披靡。 哦，在下明白了，你们兄弟相会，哎，在下告辞，告辞，哎，告辞。 请李义山。 师兄。 好你个李义山，什么时候可以不让为兄替你操心呐？ 商英特来贺喜，拜见宰相大人。 哎，你我兄弟不必多礼，来，陪为兄饮上几杯。来。来。义山啊，每每对酒，为兄总要想起10年前。 父亲先帝叫你回，你自己回。师兄长一记鞭策，商英生我魂魄悠悠，方得归。可记得元宵三时兄参拜，父亲承诺，罚我通宵在西亭跪。商英求情遭责难，跪向西亭将兄陪。那一夜，兄弟双双立誓言，不负愚公不追悔。请教呀。他常赞你才华比我高，前程比我广，他期盼你我共进退一手，正糟糕。倒是今天赐良机，我为相，兄愿为你开拓仕途，青云直上，青云直上。感谢兄长情深义厚，只是形势危急，商英今日前来，特向兄长求情。 求情？那我倒要问问你，你是为王云燕求情，还是为王茂元求情呢？这若为王云燕，不顾儿女私情；若为王茂元，那可是大是大非了。 师兄，王茂元乃一员虎将，曾为朝廷立下战功。王云燕乃商英心中不二之妻呀。商英于公于私，皆不能无动于衷，皆不能袖手旁观啊！ 你呀，真是朽木不可雕。心事国事全混淆。老爹爹耗尽心血生调教，令狐我为你实是苦操劳。 师兄， 谁知你风来却是墙头草。为儿女私情，一边倒。非是小弟负兄长，有根在后王见谅，此话本是凭空起，更与商英贯通阳。 两虎相争必有伤，儿女私情你放一旁。 肯将真情断，怎人间不掉生灵？顷刻 六人大义心相昂，妇人之仁是无恙。 冤杀无辜在你身， 自古正道多血光。 权从真比人命重， 将帅公仁百官上。 当真冤案多多少， 不是他方我非方， 如此怎得安天下？ 如今已当斩渡江。 你不怕人心寒彻，恩杀女刀， 官做官为真心庙堂。 你不是良 少之相， 你真人心 太彷徨。我的好兄长。求你宽容成全了，放过皇甫不吊命，我三叩九拜谢恩状。谢恩状。 李商隐呐，李义山，我父亲怎会教出你这样一个胸无大志、冥顽不灵的好弟子呢？ 恩师教我，学先贤道德，修兵曹节修，秉公正道义，做善良之人。 难怪你连考三科，三科落榜。 那是商隐才华有限。 你以为今科上榜是凭才华？ 不敢说才高八斗，却也算才冠京城，高中皇榜。 糊涂！你可知道父亲最大的遗憾吗？他撕不开脸为你疏通旧情，他弯不下腰为你送礼打点，他临终遗命，要我不惜一切为你奔走官场，送你登上仕途。如今你虽高中进士，却还需礼部考察后方能做官。若无女当父事，你就想踏进朝堂一步，这，这是3年来为你送礼打点的账册清单。你自去看吧。 礼部侍郎张大人拨银1000两，阁老李大人拨银1000两，主考贾大人拨银1000两，副主考王大人拨银1000两，监生500两，门吏200两，送女香诗材一束。哦。是真是假还是梦？是心非心不敢信。自以为好文章，李生动了。自叫贾似偏，独把青云。自相信凭才华高登皇榜，自盼望从今后，名副其实步青云，却原来才高难比神通高。我心中微微大伤神气。自从踏进灵武门，恩师教诲句句听。背负恩义不敢忘，一步一趋皆因循。朝廷是非看不惯，正是叫我是皆是口强硬人。学子未盼出头日啊，有朝为官掌权柄，心心协力护朝纲，惩恶扬善一党争，才子才华是粪土，今日上榜靠别人，却是迎娶独雄英，无端肮脏洗不净，一腔血气从此散，一生泥王化成冰。举子是木偶，颠倒谁人赢，言论是傀儡，是非人人评。进退两难，是贱是亲，厌倦争斗，泄露真情，杀不下恩师情，撇不开兄弟命，抛不尽是多梦，灭不了天良心，四顾苍茫同是心。从此后啊，结梦望70年，心空悲，悲在心，手一片真情真意真心情啊。 李二叔，这一下你可高兴了，王茂元死不了了。 你说什么？ 理当与你刘桢起兵叛乱，王茂元奉旨前往，代臣立功。 以李党之将，去平叛李党之乱，这不是放火归山么？ 王茂元年事已高，有他女儿随行，其余八口家眷皆要死老后命，这不叫放火，叫放风筝。 放风筝？王茂元这个风筝放得再高再远，这线还在朝廷手里。 朝廷，好一个朝廷！ 正是。你到哪里去？ 去找云英。 小畜生，你竟为一个小小女子，背弃10年兄弟之义。10年呐，整整10年！不说救你之命，不说养你之情，不说教你之恩。 师兄。 但是，这笔笔账目，我林无道为你，不要脸不要皮，抱断腿杀官哉。师兄。不为了什么？因为我盼你做官，盼你做武，盼你成为朝廷栋梁。 师兄。 因为你我不是亲兄弟，胜似亲兄弟。 师兄恩义，高天厚地，商英生死命。 不要再说了。我最后问你，你是追随王茂元，还是跟我林无道？ 商英，以前王宇科场肮脏，官场肮脏，朝廷肮脏，商英实难同流合污啊！ 哈！道不同，则不相为谋。你走，你走！请你记住，从今往后，不准你再踏入朝廷仕途，不准你再踏进林府家门，不准你再提林府门生。 师兄，我与你恩断义绝，刻薄为证。 师兄。师兄。云烟，滚是叫儿腹中麟儿，拜托于你了。 此番入川赴职，你要珍重。 桐花万里丹山路，自逢青云老逢生。 天意怜幽草，人间重还情。 林舞雩，你父亲的墓地到了。 好美的夕阳呐，好久没有如此安静地看过落日了。父亲呐！ 如今新皇登基，儿遭流放，特来拜别。儿子知道，父亲最挂念的是你噻。儿也替他一拜。父亲呐！从头。 云烟啊，我们这一生颠沛流离，聚少离多啊！唉，欲问孤鸿向何处？不知生死自悠悠。 啊，二三，前面就是恩师墓了。 恩师，商英又来看你啦。 恩师，看你一回。师兄遭贬终节要，我代他坟前请酒来一杯。情知今生难相见，黄泉路近盼相会。 义山！本以为今生今世再也见不到你，不想今日重逢。云烟，来， 见过令狐大人。 云烟，多谢你们，还记得我父亲。十几年了，商英衣锦还乡，必到此祭拜，以表心中感恩之情。 令狐是你一生不曾得子，你一定记恨我吧？ 若无恩师，商英无今生；若无师兄，商英无今日。商英成全了。 义山，令狐一生攀高附上，到头流放一无所有。而你一生颠沛，受尽困局，却有云烟相侍依母，更有师妹成于天下。 人生在世，大多惶惑，所求非所愿，所愿非所为，所为非所心呐。 所为非所心呐。义山，令狐羡慕你呀。 师兄。 当初你我不是同道，如今依旧道不相同。我该走了，告辞。 师兄，今日一别，恐难再见，请受商英一拜。 义山，为兄，为兄，为兄当念断吧。 在。师兄。